가장 첫 번째로 추천드리는 방법은 점막이 마르지 않도록 가습을 하는 건데요. 가습기를 사용하시는 방법도 좋고 아니면 물을 많이 드시는 방법도 좋습니다. 그리고 또 한 가지는 이제 기침을 유발하는 먼지, 그 다음에 뭐 이런 유해가스, 냄새 이런 것들을 좀 피하시는 게 제일 좋죠. 만약에 본인이 이제 노력을 했는데도 불구하고 기침이 지속된다거나 아니면 기침 이외에 가래라든지 숨이 차거나 다른 증상이 동반이 됐을 때에는 꼭 전문의 진료를 받아보시는 것을 권유드립니다.